ครูอาชีวะแบบครูนนท์แต่ละมื้อเฮ็ดหยังแหน่ มื้อนี้สิพาไปวอล์กตามคำเรียกร้องของลูกศิษย์ครับ ตื่นเช้ามาหาแนวกิน ช่วงนี้กำลังดูแลสุขภาพ ได้ซาฮ้อนฮองท้อง แล้วก็หนีไปหาอาบน้ำสรงดูกมาแต่งตัวให้เรียบร้อย ชุดกากีประจำวันจันทร์ แล้วก็มากินข้าวงายยามมื้อเช้าก่อนไปวิทยาลัย พอแต่ได้ห่อข้าวพร้อมกระเป๋าคู่กายก็เปิดประตูออกมาชั้น 4 คอนโดมิเนียม UDVC มุมหน้าวัดโพธิสมภารครับ ย่างไปเฮ็ดงานบ่ได้ขี่รถดอกครับ เพราะว่าพักอยู่ในบ้านพักวิทยาลัย บ่ถึง 2 นาทีก็มาฮอด ทักทายเพื่อนร่วมงาน แล้วก็แวะฝากกระเป๋ากับครูอูดมาสแตมป์นิ้ว ช่วงเวลาประมาณ 7 โมงกว่าๆ ว่าสิขึ้นห้องพักครู ลิฟต์เพิ่นบ่ทันเปิด ก็เลยมาพักอยู่ห้องหลักสูตร เพื่อเตรียมตัวเข้าแถวเคารพธงชาติประจำวัน เสร็จกิจกรรมประมาณ 8 โมง เช็คชื่อลูกๆ นักศึกษา แล้วก็คุยธุรกิจกับลูกชายสุดหล่อ สองคาบแรกบ่มีสอน ก็มานั่งเฮ็ดเอกสารสื่อการสอน แล้วก็ปริ้นใบลงคะแนนในการสอบปฏิบัติกลางภาคของมื้อนี้ครับ พอแต่เฮ็ดเวียกเรียบร้อยแล้ว คิดพ้อบักเขียบเอามาแต่บ้านมื้อวาน ก็เลยเอามาแจกจ่ายห้องต่างๆ ผู้ที่เพิ่นอยากกินนะครับ มาฝากมาต้อนกันไป จากนั้นก็ไปติดต่องานพัสดุ เพื่อตรวจรับเอาวัสดุฝึกประจำปีของหมวดวิชาภาษาไทยขึ้นมาเทิงห้องครับ พอแต่ถึง 10 โมงครึ่งก็เข้าสู่ห้องเรียนเป็นการสอบปฏิบัติกลางภาค สอบไปได้ 3 ชั่วโมงก็พักเบรกกินข้าวเที่ยงที่ห่อมานำนั่นล่ะครับ พอแต่กินข้าวแล้วกินน้ำกินท่าก็เข้าสู่ช่วงที่ 2 สอบกันต่อเนื่องอีก 3 ชั่วโมงครับ มื้อนี้ครูนนท์สอนพี่ ปวส รวมทั้งเบิด 6 ชั่วโมง พบพ้อนักศึกษาไปประมาณ 4 ห้อง หลังจากนั้นประมาณ 5 โมงครึ่งก็เดินทางกลับแฟลตเพื่อมาหาข้าวแลงกินครับ เพราะว่าภารกิจยังบ่เบิด ครูนนท์ต้องฟ้าวกินข้าวแลงเพื่อไปเตรียมสอนพี่ปริญญาตรีภาคค่ำต่อ เมื่อเติมพลังจัดความเรียบร้อยของระเบียบร่างกาย เฮาก็ไปสู้กันต่อ ออกมาหน้าห้องพระอาทิตย์กำลังสิตกดินครับ มาฮอดอาคารเรียนพี่ปริญญาตรีแล้วเรียบร้อย จากนั้นเฮาก็เริ่มบรรยายกันซะก่อน เป็นการเรียนแบบออนดีมานด์ ออนไซต์ออนไลน์ไปในตัวครับ มื้อนี้ก็เป็นการสอบกลางภาคเช่นเดียวกัน คือน้อง ปวส นั่นก็คือการปฏิบัติการสอบนำเสนอนั่นเอง พร้อมกับปิดท้ายด้วยการสอบภาคทฤษฎีเป็นข้อเขียนแบบปรนัยอัตนัยครับ พอแต่เลิกคลาส ป.ตรี เปิดประตูออกมามืดอื้อคือ พี่น้องเอ้ย ตั้งแต่เช้าจนค่ำนี่ล่ะ ผมก็สิไปโรงเรียนจนเกษียณอายุ 60 ปีพุ้นล่ะครับ ตอนนี้ก็เวลาประมาณ 2 ทุ่มกว่าๆ ครับ เดินลงจากอาคารแล้วก็มาขึ้นชั้น 4 กลับมาชมวิวหน้าบ้านกันต่อ ก็ขอจบวอล์กประจำวันไว้แต่เพียงเท่านี้ พบพ้อกันในคลิปต่อไปครับ